ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง และขอกราบน้อมถวายก๋านต้อนรับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร ตลอดจ๋นเอฟซี แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ตางหน้าจอเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรม วัดวังสิงห์คำ ทีวีวัดฝายหิน 104 ธรรมะคลายเครียด ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ และญาติโยมศรัทธาเอฟซี แฟนรายก๋าน ตี้ได้เข้ามาชมมาฟังแล้ว ได้กดแชร์ กดไลก์ ส่งสัญญาณนี้ไปยังกลุ่มเปื้อนๆ เพื่อตี้จะได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน จะได้น้อมนำเสียงธรรมแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะกับทุกท่าน ตั้งแต่เวลานี้เป๋นต้นไป ก็ปะกั๋นวันนี้ อากาศอึมครึม ฮ้อนๆ หนาวๆ แล้วก็มีหมอกควัน ก็นับวันก็จะหนาแน่นขึ้น อย่างตะวานี่อาจจะหนักแน่นหนาหน้อย เปิ้นของตี้เปิ้นลงเฟซกั๋นน่ะ ดอยสุเทพหายไปไหน ความจริงดอยบ่หาย แต่ถูกหมอกควันบดบังทัศนียภาพ ผ่อไปตางใดก็เป๋นหมอกเป๋นเหมยอ่องจ้อง แล้วก็เปิ้นพยากรณ์อากาศเน่อ ตี้ได้หันต๋ามข่าวต๋ามสื่อ เปิ้นบอกว่า ในวันพูกนี้ วันอาทิตย์ วันตี้ 12 จะมีพายุ มีฝนฟ้าคะนองเป๋นจุด โดยเฉพาะเจียงใหม่เฮานี่ เจียงใหม่ เจียงฮาย ละปูน ลำปางหมู่นี้ ก็จะมีพายุฝน พายุลูกเห็บ ก็ด้วยความเป๋นห่วงเตื๋อนญาติโยมศรัทธาเน่อ บ้านใผตี้กิ่งไม้กิ่งตอกมี ต้นไม้ต้นตอกใหญ่โตใก้บ้านใก้จอง ถ้าตัดต๋อนได้ก็ตัดต๋อนไป เปื้อป้องกั๋นอันตราย แล้วก็ตี้ไหนมันบ่มั่นคงก็พยายามปรับปรุงซ่อมแซมเหียเน่อ อันนี้ต๋ามตี้เปิ้นประกาศพยากรณ์อากาศนะ ของกรมอุตุ 13 14 ไปเดี๋ยวแวะเวียนมา จะเจอหลายรอบอยู่ ก็ด้วยความเป๋นห่วง นำแจ้งอี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเฮาเน่อ ทั้งตี้ฟังจากตางสถานีวิทยุ ทั้งตี้ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ก็อย่าได้ประมาท ถ้าปอมีเวลาก็ได้ดำเนินก๋านตัดตอนซ่อมแซมไปเหีย ตี้ไหนมันจะลุจะพัง ก็ตะวาขอสุมาอภัยเอฟซีตางหน้าจอ หายไป 1 วัน บ่ได้หายไปตี้ไหน ตะวานี้ยามเจ๊าก็ได้ประกาศประชาสัมพันธ์ ประกาศอนุโมทนา ต้านตี้ได้ร่วมบุญกุศล แจ้งงานป่อยหลวงตี้ผ่านมาหื้อกับคณะศรัทธาวัดวังสิงห์คำได้ฮับทราบตางหอกระจายข่าว ใจ๊เวลา 2 ชั่วโมง ตั้งแต่ 6 โมงเจ๊าเถิง 8 โมงป๋าย กว่าจะเสร็จสิ้นก็เลยบ่ได้จัดตางหน้าจอ วันนี้มาปะกั๋นต๋ามปกติ ต๋อนนี้ก็ตางหน้าจอเฟซบุ๊กไลฟ์เข้ามากั๋นหลายท่านหลายรูปหลายคนเนาะ ก็ขอน้อมต้อนฮับทุกท่านตวย ตลอดจ๋นตางสถานีวิทยุตวย คนเฒ่าเนาะ วันนั้นก็ลืม ลืมหยัง ลืมเปิดเครื่อง เปิดโทรศัพท์ ชาร์จแบตเตอรี่ แล้วก็ปิดไว้ แล้วก็เอามาวางไว้หน้าคอม ก็ว่า เอ มันแปลก มีใผโทรปกติ อย่างน้อยมีใผก็ต้องมีป้อเลี้ยงโทร ปรากฏว่า แล้วใก้หมดเวลามาเปิดผ่อ ไม่เปิดเสียง อันนี้ก็เป๋นปริศนาธรรม เป๋นข้อคิดนะ โยมป้อเลี้ยงเปิ้นบอกว่าใด เอา มันเป๋นธรรมะนะ ปลดโปร่งปล่อยวางอย่างเงี้ย อย่างตุ๊ลุงบ่เปิดโทรศัพท์นะ ก็หมายถึงเรื่องราวต่างๆ ตี้มันไร้สาระ ตี้มันทำหื้อกึ๊ดนัก ถ้าเฮาบ่นำมาคิด เฮาบ่เปิดฮับ มันก็ว่าง โอ้ เนี่ย ป้อเลี้ยงเปิ้นฟัง เปิ้นได้ธรรมะนะ ตุ๊ลุงก็ว่า เออ มันเป๋นแต๊ละสัจธรรม เรื่องราวต่างๆ ในประจ๋ำวัน เรื่องฮ้าย เรื่องฮ้อน เรื่องหยังต่างๆ ถ้าเฮาบ่เปิดฮับมัน มันก็บ่หนัก บ่ได้กึ๊ดนัก อันนี้ก็ขอประทานอภัยตวย วันนี้ตรวจเช็คก่อนเข้ารายการเรียบร้อย เปิดเรียบร้อย ขอสุมาตี้โทรแล้วบ่ได้ฮับ วันนี้ก็มาฟังกั๋นต่อเน่อ เตโจ ญาโม ธรรมะข้อคิดเกี่ยวกับก๋านครองบ้านครองเรือน อย่างตี้ได้นำมาเตสน์ผ่านไปแล้วสองต๋อน ก็ระหว่างครอบครัวสองครอบครัว ครอบครัวนึ่งอยู่ตวยกั๋นอย่างมีความสุขบานหวั่นใจ๋ แถมครอบครัวนึ่งอยู่ตวยกั๋นเดือดกั๋นเหมือนหม้อขี้ฮ่วม กำโบราณเปิ้นว่า ผิดหัวกั๋นตลอด จ๋นกระทั่งป้อเศรษฐีอันเป๋นป้อ ได้ออกอุบายไปจ้าง เอาคำไปจ้างตึงสองครอบครัวเนี่ย ครอบครัวตี้ดักเย็นอยู่กั๋นอย่างสุขสบาย ป้อเศรษฐีก็ลองไปแหย่ ลองผ่อลอ จะหันเงินหน้าดำ หันคำหน้าเศร้าก่อ ถ้าสูผิดหัวกั๋นภายใน 7 วันนี้ ป้อหื้อคำไปเลย 1,000 แล้วก็จะต๋ามมาด้วยสัตว์สิงสาราสัตว์ จ๊างม้างัวควายต่างๆ หื้อแถม ถ้าทำได้ภายใน 7 วันเน่อ ถ้าบ่ได้เอาคืน แล้วก็ไปแถมครอบครัวนึ่ง คือครอบครัวของญาโมกับมาริกา ซึ่งผิดหัวกั๋นตึงวัน ป้อเศรษฐีก็ไปบอก ญาโมเหย มาริกาเหย ยั้งกั๋นอย่าพ่องบ่ได้กา ผิดหัวกั๋นตึงวัน เดือดงันสันเล้า ข้ามบ้านข้ามจอง เปิ้นจะจ่มจะแจ้ง เปิ้นจะรำคาญหัว ป้อขอหื้อสูยั้งผิดหัวกั๋นสัก 7 วันเนาะ ถ้ายั้งได้ 7 วันเอาไปเลยคำ 1,000 ถ้ายั้งบ่ได้คืน เมื่อเป๋นจานี้ ตางเตโจกับจันตา ญาโมกับมาริกา สองครอบครัว เริ่มตั้งแต่ครอบครัวของเตโจกับจันตา เตโจก็ใค่ลองใจ๋ ไปกิ้งไปเกือกขี้มา ในขณะตี้จั๋นตาไปกาด จั๋นตาลุกกาดปิ๊กมา มาหันเซาะหาผัวบ่ปะ ฮ้องกิ๋นข้าวเนี่ยก็ดักปิ้ง บ่ตั้งบ่ตกน้ำต๋ายก้า เซาะไปเซาะมาปรากฏว่า เตโจ ไปนอนอยู่ในห้องปุ้น กุ้มกะลุม เปิดออกมาป๊อด ตกกระจาย เมียเป๋นขี้หมาเป๋นหยังต่างๆ เปอะตม นางก็บ่จ่มบ่เดือด โอ้ ผัวเป๋นหยัง ไห้ห่อนวันตุ๊กข์ วันอินทร์วันพรหม บ่าลางปี้ไปเยียะหยังบ่ดีบ่งามกา วาจ๋าตี้ออกไปเป๋นวาจ๋าตี้ไพเราะ บ่ได้จ่ม บ่ได้แจ้ง บ่ได้รำคาญ ตางฝ่ายผัวก็กั๋วเป๋นบาปเป๋นกรรม ก็เลยบอกหื้อเมียว่า โอ้ ปี้บ่ได้เป๋นหยัง อันนี้ตี้ทวนหื้อฟังเน่อ ในต๋อนก่อนๆ นะ จากนั้นตึงสองก็กิ๋นข้าวน้ำข้าวงาย ก็ปากั๋นไปเซาะปูเซาะป๋า ไปเซาะสัตว์สิงสาหยังต่างๆ ต๋ามตี้ปฏิบัติ ก็เตโจปาจั๋นตา ไปเซาะปูเซาะป๋า ไปงมป๋า ป๋าใดตี้เป๋นเงื่องเงี้ยงป๋า ก็ไปบอกหื้อจั๋นตางม จั๋นตาก็งมโดยไม่ขัดขืน ปรากฏว่าด้วยบุญบารมี สัจจะวาจ๋าตี้อยู่ด้วยกั๋นด้วยความซื่อสัตย์ ป๋าก็บ่ปักมือ บ่ได้รับอันตรายใดๆ ทั้งสิ้น บุบุญโคคุ้ม ป๋าตี้เป๋นหนามเป๋นหยัง โดยเตโจนำปาไปก่อน หรือบางเตื้อก็อยู่ตังหลังหื้อจั๋นตาบุญก่อน ก็ไปด้วยความปลอดภัย บ่มีใดๆ เกิดขึ้น ไปปะใส่บ่าหิน ลักษณะเหมือนจ๊างมูบ เตโจก็บอกหื้อมาริกาว่า โอ้ เอาไม้ขอมา จ๊างตั๋วนี้มันนอนมูบนี่ เฮาจะเอาไปบ้าน จั๋นตาก็ปฏิบัติต๋ามแป๋งไม้ขอหื้อ เตโจก็เอาไม้ขอไปสับบอกหื้อจ๊างลุก ทั้งๆ ตี้หันนะว่ามันเป๋นบ่าหิน เทพเตปาอาฮัก ได้หันความซื่อสัตย์ ได้หันก๋านอยู่กิ๋นกั๋นด้วยความมีศีลมีธรรม ก็บ่าหินนั้นก๋ายเป๋นจ๊างแต๊ แล้วก็ลุกขึ้น ปรากฏว่าปื๊นบ่าหินมีเงินมีคำก๋องกู้ก๋องโกศ ตึงสองก็ปากั๋นหาบหามปิ๊กบ้าน ไปปะใส่ไก่ใส่สัตว์ ตังเตโจก็บอกหื้อจั๋นตาไล่ปิ๊กบ้านเฮาเหีย ไก่หมู่นี้เป๋นของเฮา ไปปะงัวปะควายก็บอกหื้อไล่ปิ๊ก จั๋นตาก็ปฏิบัติต๋าม จ๋นกระทั่งปิ๊กมาบ้านมาจองแล้วก็แหมวัน ปากั๋นไปแหม จะไปหาป๋า กำนี้หาป๋าตี้หนองใหญ่ ก็ไปหันใส่ โอ้ หนองน้ำกว้างใหญ่ไพศาล กว้างใหญ่ไพศาล ตังเตโจก็บอกหื้อจั๋นตาว่า โอ้ ในหนองนี้ป๋าก็ถ้าจะนัก เงินคำก็ถ้าจะนัก เฮาปากั๋นหาเนาะ เอาหยังมาหา แต่ก่อนนี้ใผเกิดมาอายุตี้ 50 ขึ้นนี่ต๋ามบ้านนอกคอกนาเฮาจะหัน เอาปิ๊บพ่อง เอาจุ่นพ่อง อะไรเป๋นจุ่น ไปถามปี้หนานอีสมเตปินปู้นเน่อ จุ่นพ่อง เอาหาน้ำ แล้วก็ปิ๊บ เปิ้นเอามาแป๋ง สองคนยืนก้าวขึ้นบ่ม บ่ม บ่ใจ้มีเครื่องสูบน้ำเหมือนบ่าเดี่ยว แล้วหนองนั้นก็ใหญ่ หนองก็ใหญ่ สะปะสะปันคงจะมี กึ๊ดใจ๋ได้ ในต๋อนนี้ มาเถิงต๋อนตี้นี้ เวลาหมดลง ก็ลองมาฟังกั๋นว่า ตึงสองเนี่ย จะเยียะจาใดต่อไป ระหว่างตี้เตโจกับจั๋นตา กู้แรกอยู่ เรื่องราวของเตโจ ยาโม จะเป๋นจาใด ก็เจียเจิญเจริญปอน ญาติโยมศรัทธานาบุญเฮาตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องเตโจ ยาโม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง นังพระธรรมเตสนา เตโจยาโม ลำดับมาแถมเน่อเจ้า ขอเจิญศรัทธาตังหลาย หนุ่มเฒ่าจุ่งตั้งจิตใจ๋เล่าถ่อมถ้าและดาฟังต่อไปปายหน้านี้แลนา ส่วนอันว่าเตโจผัวขวัญกับเมียมันจันตา ก็เอากั๋นจะใจ๋ว่าหื้อไปเซาะหาเอา ยังกาบไม้มาแป๋งตังขะโจใหญ่ จักหาหวังวันนี้ ลางว่าจักสมหวังได้หาหนองวังใหญ่กว้าง สองเฮาจักผลัดเปลี่ยนกั๋นหาวิดน้ำกั๋นอิดเสียก้อยย้างเอาแฮง น้ำก็จักว่าแล น้ำก็ลางว่าแห้งขอดเขินดินแลกาว่าอั้น ตะตาในกาละยามนั้น ส่วนเจ้าเตโจหน่อไทยก็ฟั่งรีบเก็บหาเอายังกาบไม้ กั๋นว่าได้มาแล้วก็รีบหาวิดน้ำได้สองสามกำ จึงเหลียวหลังถามน้องแก้วว่าแห้งพ่องแล้วแลกานาง ส่วนจอมขิงบางจันตา จึงมีกำจ๋าตะตันตอบว่าน้องหันยอบลงไป น้อยนึ่งแล้ว ส่วนผัวแก้วเตโจก็ปาโลในใจ๋ จึงเอิ้นไปโดยกำว่า ข้าใจ๋มาเปลี่ยนตั๋วข้า จักนั่งถ้างมเอานางจันตาเล่านาดน้อง บ่จมฟ้องกำใด จึงลงไปหาน้ำไว้บ่จ๊า นางหน่อล่าบ่เหลือกำ อดเยียะกระตำ รีบฟั่งหาน้ำอิดอ่อนล้ำเหลือหลาย หื้อเหื่อใครใหญ่แถวถัง นางบ่ว่ากำสัง สักสิ่งแล้วจึงเอิ้นเหลียวจ๋าว่าจักดาแห้งแล้วแลกาปี้เหย ส่วนเจ้าเตโจเลยบอกเมียแก้วว่าแห้งลงมากแล้วนักหนา จอมโสภาตี้ฮักจุ่งวิดนักหาเอา อดบรรเตาขันตีเต๊อะเน่อนางเหย ยามนั้นนางจันตาน้องไทยก็รีบหาใจ๋ใจ๋เปียวแดดดำไม้กายาม นางก้มหน้าหลับต๋ารีบเร่งดาหาน้ำตุ๊กยากลำเหน็ดซึ่งเหนื่อยเจ็บปวดเมื่อยตั๋วก๋าย สองแขนนายจักดาหล่อนอิดเหนื่อยอ่อนเหลือแฮง อดใจ๋แข็งบ่ปาก โดยกุศลวิบากแห่งเจ้านางจันตา ยามนั้นนา มีนาคานาคตั๋ววิเศษ ฮู้ต้นเหตุแห่งสองรา จึงบู๊ออกมาปังปังคัง แล้วกล่าวอ้างเจียรจ๋าว่านางหาน้ำอยู่สันนี้ หนองน้ำนี้เป๋นของแห่งเฮาฮักษา ตึงวันมาเกยอาบเล่น บ่ว่างเว้นสักวัน ดังตั๋วแห่งเฮาหันนี้ไส้เมื่อใด และมันจักแห่งนางมหา 3 ปี๋ 4 ปี๋ก็แล้ว มันบ่แห่ง บ่ฮอดแห่งเขินดิน สูมาหากิ๋นอยู่สังตี้นี้ว่าอั้น ยามนั้นนางจึงกล่าวจี้แก่นาคา ว่าดูราพญานาค ข้านี้นามาหาน้ำเอาปูป๋า หาตังเงินคำขาและเจ้า มาหาตั้งแต่เจ๊าเถิงควาย ตั้งแต่ยามงายเถิงค่ำ อิดอ่อนล้ำเหลือแฮง หวังได้แก้วแสงมีก้า เป๋นต้นว่าเงินและคำ และมีหนานำในหนองตี้นี้ว่าอั้น ยามนั้นพญานาคจึงกล่าวว่า ดูรานางเหย อันว่าเงินคำและปูป๋า มันบ่มาอยู่ในหนองนี้ นางมหาสันนี้ หากจักเก่ากี่หมดแห่งบ่ได้ นางญิงแป๋งถวายตอบกำพญานาคว่า เถิงจักง่ายและยาก ก็หากข้าจักอดเอา เต๋มว่าหนักเบาสันใดก็ต้องสู้ ต่างได้ฮู้ก็ยังดี จักมีและบ่มีก็ขอหาหื้อแห้งเถิง 3 ปี๋ 4 แล้ง ก็จักลองเจื้อจาเจือจามดูว่าอั้น ตัสมิง คเณ ในขณะยามนั้น พญานาคก็ฮู้แจ้งแห่งกรรมวิบากแห่งสองเขา จึงเอาเงินและคำมาปั๋นแก่สองเจ้า ว่าเงินคำนี้เล่า สองเจ้าจุ่งนำไป หื้อมีโจคชัยลาภ จุ่งเอากั๋นหาบเต๋มแห่งเต๊อะว่าอั้น แล้วก็เอากั๋นหาบเอาเงินคำมาสู่บ้านแห่งต๋น มานักหนาก็มีวันนั้นแล ตกเถิงว่ามาวันลุนรุ่งเจ๊า เตโจเจ้าและนางจันตา ก็มาอู้จ๋าปึกษากั๋นแล้ว เอาคำปั๋นนั้นไปส่งสายแก่ป้อแม่นายเศรษฐี ใค่ต๋ามกำมีน้อมไว้ว่าสองข้าลูกไท้บ่เหลือกำ ขอเอาคำมาส่งคืนแก่สองป้อแม่สองเฒ่า เหตุจันตาเมียแห่งข้าเจ้านางน้องเนาดีเหมือนใจ๋ ข้าจักเยียะอันใดนางก็ต๋ามใจ๋กู้อย่าง นางบ่ได้ขัดขืนกำแห่งข้า จึงอยู่ด้วยกั๋นจอบสู่อภิรมย์อยู่เจยบาน อันนาก๋านผิดเถียงกั๋นจมซ้ำก็บ่ลางเกยมี ข้าบ่จ้างเยียะใดดีเสียแล้ว จึงเอาคำปั๋นนึ่งนี้นามาคืนว่าอั้น ยามนั้นเศรษฐีสองเฒ่าได้ยินลูกเต้าตังสองมาต้อนปองกล่าวแทง จึงย้อยแย้มใคร่หัวว่าดูรา เจ้าผัวนายเมีย ตั้งแต่กาละนี้ไปเมื่อหน้า หื้อสองลูกหล้าจุ่งฮักแป๋งกั๋น อย่าตัดบั่นบั่นขว้างละ ใจ๋เป๋นพระอยู่ฮักษาศีล อย่านับกิ๋นนับอยู่ จุ่งเฮียนฮู้ศีลธรรม อย่ากระตำกรรมบาปกล้า อย่าค่ำฆ่าสัตว์ในคน อย่าเป๋นโจรลักล่าย อย่าเล่นจู๊ไม้มายา อย่ากล่าวกำมุสาลวงหลอก เป๋นคนวอกใจ๋ไว อย่าดื่มน้ำเมรัยน้ำเหล้า หื้อสองเจ้ามีสัจจะ ได้มีมานะอดกลั้น อย่าหื้อสะบั้นขาดปุดลง ป้อแม่นี้ขอปง ปันเอายังกำปั้นก้อนนี้คืนแก่เจ้าเป๋นของควร หื้อแก่จอมท่านลูกเต้า ขอลูกเจ้าสืบไปนาน เถิงลูกเถิงหลานไปหน้า แถมตังงัวควายจ๊างม้า มอบอับกว่าลูกสองรา ตังไฮ่นาขอบคัน หื้อแก่สองเจียงจ๊านสืบไปนาน อย่าตกผ่านถอยจ๊า เถิงไปหน้าจ๋ำเริญไปแด่ทรา ก๋านเศรษฐีปงปันมอบแล้ว จึงจะสั่งหื้อลูกแก้วสองขา ว่ากั๋นป้อแม่มรณา กาดก้อยหื้อลูกน้อยตังสอง จุ่งเอากั๋นมาปอง ส่งสะก๋านเลิกซากคาบเด้า หื้อแต่งดาเครื่องบริขาร ตานตอดอุทิศนาบุญรอดเถิงต่อต๋นปิตามารดา อันได้มรณาล่วงลับ ส่วนสิ่งทรัพย์อันเหลือขอมอบแก่สองเขือลูกเต้า ได้สืบแตนเฮือนหลังเก่าเต๊อะเน่อลูกเหย ก็มีวันนั้นแลนา นิทธิตา ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจยาโม ต๋อนตี้ 3 แนวนามมีมากล้นเนื่องแนวธรรม ฟังแล้วจ๋ำจื้อไว้ จักเป๋นไม้ใต้สองมกะตาง ขอปงวางไว้เต้าอี้ก่อนแลนา นิทธิตาก็บังคมสมเร็จเสด็จ เตโจยาโม ในต๋อนตี้ 3 ก็ขอปงวางไว้ด้วยเวลาอันน้อยนิดเนาะ เรื่องราวในต๋อนนี้ก็มาเถิงยังต๋อนตี้เตโจกับจั๋นตา กู้สามีภรรยาตี้อยู่ตวยกั๋น โดยมีศีลมีธรรม ด้วยความฮักแปงกั๋น บ่นอกเนื้อใจ๋กั๋น ซื่อสัตย์ต่อกั๋น ผัวซื่อต่อเมีย เมียซื่อต่อผัว โดยเหตุก๋ารณ์ต่างๆ ในเรื่อง ซึ่งต๋อนนี้มาเถิงต๋อนตี้ตึงสอง หลังจากตี้ไปในป่า ไปป่า ไปปะใส่สิงสารสัตว์ ไปปะใส่ไก่ หรือไปได้ทรัพย์สินเงินคำ ตี้เตปาอาฮักเปิ้นมอบหื้ออี้เต๊อะ ด้วยความซื่อสัตย์ ก็นำปาปิ๊กมาไว้บ้านไว้จอง ตกแหมวันนึ่ง ตางเตโจก็จวนจั๋นตาว่าจะไปเซาะหาป๋าวิดน้ำในหนองใหญ่ตี้เฮาหันปู๊น ถ้าจะมีเงินมีคำ หรือบ่อั้นก็หาเอาปูเอาป๋ามาทำอาหาร เมื่อเถิงกาละยามดี กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว ก็ปากั๋นออกบ้าน เปื้อตี้จะไปหาน้ำ ไปเถิงหนองน้ำ ไปเถิงหนอง ตางเตโจก็บอกจั๋นตาว่า เนี่ย หนองเนี้ยแม่มัน ป๋าก็ถ้าจะนัก ป๋าชะโดกา ป๋าต๋องกา ป๋าขาว ป๋าปีก ถ้าจะนัก ป๋าดุก ป๋าหลิมก็ถ้าจะหลาย เฮาจ้วยกั๋นหาเนาะ เอาหยังมาหา ไปเซาะหากาบ กาบไม้ กาบไม้ นึ่งแต่ก่อนนี้เปิ้นจะมีตี้ตุ๊ลุงเกยเล่า กาบไม้บง ไม้ซาง กาบไม้ใหญ่ๆ นะ เอามาแป๋งจุ่น แป๋งโจ้ มันเป๋นจะใดตุ๊ลุงก็มอก อย่างถ้าเฮานี่ก็ เปิ้นฮ้องว่าหยังก็ อย่างเปิ้นแป๋งควักนะ แนบหูแนบต๊าย เป๋นอย่างอ่องเฮือเนี่ย เอามานั่งหา เตโจ ลงไปหาก่อน ลองหลับต๋านึกสภาพผ่อลง หนองกว้างขวาง แล้วเอากาบไม้มาแป๋งโจ้ แป๋งจุ่น แป๋งอ่องคะล่องนะ เอามาหา บิดน้ำออกกำน้อย กำน้อย มาอุ้งมือนะ เตโจหาลงไปได้สักกำ ถามจั๋นตา เป๋นใดพ่องน้อง แห้งก่อ จั๋นตาก็บอก เออ วาบลงไปหน้อยแล้วป้อมัน ไปแหมสักกำ เตโจก็บอกจั๋นตา เอ้า แม่มัน มาหาเปลี่ยนข้าปะ เดี๋ยวข้าจะนั่งผ่อ เดี๋ยวสักกำจะได้งมแล้วนะ จั๋นตาก็ไปนั่ง เอาน้ำ เอากาบไม้วิด แจ่ม แจ่ม แล้วก็ถามเตโจ ป้อมันเป๋นใดพ่อง แห้งก่อ โอ้ วาบลงไปนักเก จ้วยกั๋นตึงสอง จ๋นกระทั่งในหนองตี้นั้น หนองน้ำหั้น เป๋นตี้อยู่ของพญานาค โอ้ พญานาคได้หันได้ฮู้พฤติกรรมเขาหมด แล้วก็ฮู้ไปเถิงความซื่อสัตย์ ถ้าเป๋นอันหมู่เฮามันจะด่าเฮากั๋นนะ ถ้าแหมกู้นะ จะนี้บ่เดือด ก็เลยโผดปรากฏตั๋วหื้อหันว่า โอ้ สองเจ้าตังสอง สูเจ้าตึงสอง มาเยียะมาหาเยียะตี้นี้ แล้วเอากาบไม้มาหาเตี้ย เมื่อใดมันจะแห้ง ข้าอยู่ตี้นี่ ตี้นี่เป๋นตี้เล่น ตี้หนัวของข้า อาบน้ำเล่นน้ำตลอด มันลึกมันกว้าง โอ้ บ่มีตางตี้มันจะแห้ง ตางจั๋นตาก็บอกว่า ของจะนี้บ่ลองบ่ฮู้ หาปะหั้นนะ พญานาคถาม แล้วสูจะหาเอาหยัง โอ้ ก็เซาะเอาเงินเอาคำพ่องต้าน เซาะปูเซาะป๋าไปพ่องเจ้ากะ หาไปเยียะๆ ใจ๊มานะอดทน 3 ปี๋ 4 แล้ง มันก็ลังแห้งกั๋นเนาะ เฮ้ย หลง อู้กั๋นตึงพญานาค พญานาคก็ โอ้ สองคนผัวเมียนี่ เขามีความมุมานะแต๊โล มีความอดทนแต๊โล ก็เลยเอาจะอี้ บ่ถ้าหาอะ หาจะใดมันก็เตื้อบ่แห้ง เพราะข้าอยู่นี่ ข้าฮู้พื้นตี้ของข้าดี อ่ะ จะโป่งจะปั๋น เงินคำก่ำเกื้อหื้อสูเน่อ อ่ะ เอามา เอาไป หาบไป หามไปจ๋น เอาจ๋นปอใจ๋เน่อ พญานาคก็เอาเงินเอาคำหื้อ ตึงสองก็เลยหาบเงินหาบคำปิ๊กไปบ้านไปจอง ก้อยติดต๋ามไป เรื่องราวจะเป๋นจาใด ฟังกั๋นต่อไปเน่อ อันเนี้ยญาติโยมตังหลาย ความซื่อสัตย์ต่อผัวต่อเมีย ผัวซื่อสัตย์ต่อเมีย เงินคำก็เต๋มบ้านเต๋มจอง ถ้าบ่ซื่อบ่สัตย์ต่อกั๋นเนี่ย อย่างเปิ้นว่า ผัวบ่ซื่อต่อเมีย เงินคำเต๋มยุ้งเต๋มเยียะก็เสี้ยง เมียบ่ซื่อต่อผัว เงินคำก๋องเต้าหัวก็เสี้ยง สาเหตุตี้อยู่ตวยกั๋นน่ะ มันตึงมี เป๋นบางกู้ บ่ซื่อบ่สัตย์ต่อกั๋น ผัวไปเซาะหาเงินหาคำมา เอาหื้อเมียเก็บ โอ้ เข้าตังหน้าออกตังหลัง เมียเอาไปบ่แหลมแต๋มแต๊ะ ลักเอาไปเล่นพ่อง เอาไปนั่นนี่พ่อง บ่บอกบ่กล่าวกั๋น บ่ซื่อบ่ใสต่อกั๋น หายนะก็ตวยมา หลักธรรมกำสอนเปิ้นจะบอกต้องซื่อสัตย์ต่อผัว หื้อความไว้วางใจ๋ซึ่งกั๋นและกั๋น อย่างเปิ้นว่าหน้าตี้ผัวน่ะ มอบความเป๋นใหญ่หื้อเมีย หื้อเครื่องแต่งตั๋ว เครื่องประดับต่างๆ ไว้เนื้อเจื้อใจ๋กั๋น เมียก็ต้องซื่อสัตย์ต่อผัว ผัวไปเยียะก๋านเยียะงานมาก็เอาอกเอาใจ๋ อยู่บ้านอยู่จองก็จะไปขี้คร้าน กวาดบ้านเผี้ยวบ้าน ทำก๋านบ้าน ซักผ้าซักครัว รีดผ้าอย่าง ดีกว่าเอาเวลาไปเล่าเปิ้น บางบ้านบางคนก็ โอ้ ผัวออกบ้าน เมียไปละ บ้านเหนือบ้านใต้ เล่าหน้าจาขวัญ เรื่องของเปิ้นมีตี้ไหน หันหมด ฮู้หมด ตดคนอื่นนี่เหม็น ตดตั๋วเก่าบ่เหม็น อย่างกำโบราณเปิ้นว่า ถ้าอยู่บ้านอยู่จองเผี้ยวไป บ่ต้องไปสนใจ๋เรื่องคนอื่น อย่างตุ๊ลุงเปิ้นบอก อย่างตุ๊ลุงบอกนะ เฮาจี๊เปิ้นนิ้วเดียว มันเข้าเฮาตึงสี่นิ้ว พยายามอดทนอดขันตีไป บ่ใจ้ยก บ่ใจ้อวดใจ้อ้างนะ ยกตั๋วอย่าง อย่างป้อเลี้ยงแม่เลี้ยงนะ ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาญ ลองผ่อเวลาเปิ้นไปนะ เครื่องแต่งตั๋ว ใผตี้หันป้อเลี้ยงแม่เลี้ยงไป ป้อเลี้ยงก็ซื้อหื้อแม่เลี้ยง วันเกิดกา วันหยังกา ถ้าได้หยัง สร้อยทองซื้อหื้อ มอบความเป๋นใหญ่ เวลาป้อเลี้ยงไปงาน แม่เลี้ยงอยู่บ้านก็เยียะก๋านไป ป้อเลี้ยงเข้าบ้าน แม่เลี้ยงก็ยกข้าวต้มหื้อกิ๋น น้ำเย็นหื้อ เนี่ย เปิ้นมีกั๋นอย่างมีความสุข อย่างตี้ญาติโยมได้หัน อันนี้ตั๋วอย่างหื้อหัน อิก็มาหากั๋นได้ กิ๋นไปตานไป ทำบุญสุนตานไป บ่ได้ไปสนใจ๋เรื่องของคนอื่น เรื่องของจาวบ้าน มีกิ๋นมีตาน สงเคราะห์อนุเคราะห์กั๋นไป ต๋ามตี้เปิ้นทำได้ เนี่ย ความสุขมันมี อันนี้ก้อยติดต๋ามฟังไป อย่างตี้ตุ๊ลุงบอกไปเนี่ย มันมีสองคู่ แหมคู่จะเป๋นจาใด เอามาเปรียบเทียบกั๋น วันนี้ก็ขอฝากไว้เป๋นข้อคิดกับทุกท่านในเรื่องเตโจ ญาโม ธรรมะตี้มีสาระเรื่องราว สามารถนำไปปรับปรุงใช้ในการดำเนินชีวิตประจำวันเนาะ ขอฝากไว้ และขอโป่งไว้เต้าอี้ก่อน ก็เดี๋ยวเฮาจะได้ไปตั๊ก ไปอู้ไปจ๋ากับปี้น้องญาติโยมครูบาอาจ๋ารย์ อันดับแรกขอไป ขออนุญาตก่อนตี้จะได้อู้ได้จ๋ากั๋นก่อนเนาะ อนุญาตหยัง อนุญาตอนุโมทนาบุญ อย่างตี้ตุ๊ลุงได้บอกไป ใก้ปี๋ใหม่เข้ามาแล้ว วันเดือนปี๋ก็เคลื่อนคล้ายย้ายโวย กำเดียวก็ค่ำ กำเดียวก็แจ้ง เผลอแป๊บเดียวปี๋ 66 จะเสี้ยงไป 3 เดือนนะ แหมบ่กี่วัน ไปตังหน้านี้ มีนาก็จะไป เมษาก็จะมา เสี้ยงไปแหมเดือน แก่ต๋นแก่ตั๋วไปแหมตึงวันตึงวัน เพราะฉะนั้นก็ทำบุญสุนตานสร้างบารมีธรรมไปเนาะ ปี๋ใหม่ปี๋นี้ก็เช่นเดียวกับปี๋ก่อนๆ ตุ๊ลุงก็ได้ฉลองเจตนาศรัทธาญาติโยมตี้เกยฮ่วม เกยเป๋นเจ้าภาพกั๋นมา นั่นก็คือในช่วงเทศกาลมหาสงกรานต์ปี๋ใหม่ หลักๆ เฮาก็จะมีก๋านขนทรายเข้าวัด สูมาคารวะ หดน้ำดำหัว ขอปอน ผู้มีพระคุณ ผู้มีอุปการะคุณ ก็คือป้อแม่ปี้น้อง ปิต๋ามารดา ครูบาอาจ๋ารย์เหล่านี้เป๋นต้น และก็กิจกรรมตางวัดก็จะมีก๋านตานขันข้าวขันน้ำ ตานตุง ตานตุงเจดีย์ทราย ตานขนทรายเข้าวัด ตานไม้ก๊ำ ปู๋จาเข้ารถเคราะห์หมู่นี้ อันเป๋นประเพณีฮีตฮอยตี้ตางล้านนาเฮาบรรพชนได้ปฏิบัติมา ปี๋นี้ก็ญาติโยมได้ร่วมกั๋นเป๋นเจ้าภาพตี้จะตานไม้ก๊ำหลวง ไม้ก๊ำสะหลี ก๊ำโจค ก๊ำใจ๋ เสริมจะต๋าบารมี ต๋ามคติธรรมความเจื้อของบรรพชนเฮา ก็ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ได้ร่วมเป๋นเจ้าภาพถวายตานไม้ก๊ำเต้ากุลป้อ จ๋ำนวน 21 เล่ม ข ขออนุโมทนาบุญกับโยมแม่อุ๊ยอำภา เสวยราช หนึ่งเล่ม แม่บัวคำ ปัญญามูล หนึ่งเล่ม แม่อุ๊ด คิดชัย หนึ่งเล่ม โยมแม่จันทร์ศรี ปาละ หนึ่งเล่ม โยมแม่ปราณี พยัคฆไคหพล หนึ่งเล่ม โยมพิรุณ นางสาวอนง พยัคฆไคหพล หนึ่งเล่ม แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ หนึ่งเล่ม แล้วก็มีโยมป้อศรี แม่เพียร ชัยพนัส หนึ่งเล่ม ปี้หนานอินสม เตปิน สองเล่ม แม่บุญปั๋น มีงาน หนึ่งเล่ม โยมปี้จงรัก มีงาน หนึ่งเล่ม นอกจากนั้นก็มีโยมแม่จันดี วิสุทธินันท์ โยมแม่จันดี วิสุทธินันท์ จ๋ำนวนหนึ่งเล่ม แล้วก็มีแม่บัวแก้ว แม่บัวนำ แม่บัวนำ จันทร์แก้ว นี่ได้ฝากบุญมากับโยมแม่จันดี เป๋นเจ้าภาพหนึ่งเล่ม นางสาวนิชาพัฒน์ นายพิสิทธิ์พล วังทิยอง หนึ่งเล่ม แม่สังวาลย์ ขัดชมพู หนึ่งเล่ม ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย หนึ่งเล่ม หอมทรายแหม 500 โยมจันต้า โยมยง โยมยง หนึ่งเล่ม ทราย 500 โยมพันตรี โยมแสงซา เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย หนึ่งเล่ม ทราย 500 แม่สังวาลย์ พุทธจันทร์ ยายเพลิน เปิ้นเกษตร หนึ่งเล่ม โยมปี้อัญชลี คำกิตติ หนึ่งเล่ม โยมวิมล ปี้หมอมัทนา โยมนัทประคันอำพันธ์ หนึ่งเล่ม แม่สุภา อุปนันท์ หนึ่งเล่ม แม่ดารา สุขดี หนองแฝก หนึ่งเล่ม โยมแม่เรือนมูล ปิยะจันทร์ ดอยซิว หนึ่งเล่ม โยมปี้คณพร ป๊อกคำ นาชากาแฟ หนึ่งเล่ม แม่เรนู ก้อนแก้ว แม่กนกวรรณ เกิ้งบุรี นางสาวประภาวดี ก้อนแก้ว นางสาวณัฐพร ดวงรัตดา หนึ่งเล่ม แม่น้อย อุดคำ ดอยซิว หนึ่งเล่ม ป้อวรชัย แม่สุพิน วิทยาตรีกุล หนึ่งเล่ม หอมทราย 300 ป้อพัด แม่จันทร์ อุ่นผูก บ้านกล้วย ลำปาง หนึ่งเล่ม แล้วก็มีแม่ศรีจันทร์ คำปัน นางสาวสุภาพิษ เกธารัง หนึ่งเล่ม แม่สายทอง อินทจักร นางสาวชนิดา นายณัฐพงษ์ อินทจักร หนึ่งเล่ม อนุโมทนากับแม่แดง คำเรือง เจ็ดยอด หนึ่งเล่ม ป้อน้อย บุญศรี แม่จันทร์เพ็ญ นายพยุงศักดิ์ ใจคำ นางสาวพิมนารา ใจสุทธิชัย หนองก้นครุ หนึ่งเล่ม ทราย 200 ป้อคำแสน มูลอ้าย โยมไพบูลย์ มูลอ้าย หนองครอบ หนึ่งเล่ม ขอบคุณเนอะ อันนี้เป๋นเจ้าภาพเจ้าศรัทธาตี้ได้จับจองปู๋จาไม้ก๊ำสลีปี๋ใหม่ ดังตี้ได้อ่านรายนามไป มีของใผแหม ก็ว่ามีของคุณโยม โยมโสมพล โยมวิภาดา กรวดแก้ว อันนี้ก็บ้านไชยสถานป่าบง ตานไม้ก๊ำหนึ่งเล่ม ทราย 300 ขอบคุณ อนุโมทนาบุญตวยเนอะ ก็ ต๋อนนี้ก็ขออนุญาตตั๊กตายญาติโยมตางหน้าจอก่อน เดี๋ยวจะไปตางบ้าน เวลาก็โวยนะ พอแลบแป๊บเดียว ใก้จะหมดเวลาละ เป๋นหยังก็เดี๋ยวตางคลื่นนี้ 104 ต้าน ผอ. ต่ออายุ ต่อหื้อได้อยู่ ก็เจริญปอนต้อนรับญาติโยมหน้าจอ ต๋อนนี้ก็มีโยมปี้หนานอินโสม เตปิน อรุณสวัสดิ์ ธรรมะขัดกล่อมใจ สาธุ เจริญปอนเนอะ เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ขอบคุณกับปี้หนานตวยเนอะ ปี๋นี้ก็เช่นเดิม เช่นเดียวกั๋น เป๋นเจ้าภาพเสวียน แล้วก็ทรายตี้จะก่อเจดีย์ทราย ใผจะฮับเนอะ ทรายเป๋นลำก็ลำละ 2,000 หรือจะฮ่วมอย่างตะกี้ตี้ได้บอกไป ตี้เฮาจะเอามาใส่เจดีย์ทราย แล้วก็ไม้ก๊ำตวย ทรายตวย ทรายก็สุดแล้วแต่ จะฮับเป๋นลำหรือจะฮ่วมกั๋น ก็ต๋ามเจตนาศรัทธา เจริญปอนแม่เลี้ยง ทัดพิชา สุสิงห์คำเน่อ ยกมือไหว้สา สาธุ เจริญปอน เจริญปอนโยมอรพิน ใจธิกร สาธุเจ้า เจริญปอน เจริญปอนโยมปี้จัญญา ฟองศักดิ์ โยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้าตุ๊ลุง สาธุ เจริญปอน เจริญปอนโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ป้อเลี้ยงจะกราบไหว้สาเจ้า ไหว้สาครับ ดีใจ๋ได้ฟังธรรม เสียงธรรมในยามเจ๊า ก็ขออนุโมทนาขอบคุณกับป้อเลี้ยงตวยเน่อ เป๋นก๋ำลังใจ๋มาตลอด เจริญปอนโยมแม่สุปราณี รูมา เจริญปอนโยมบาลี อินทกูล เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล กราบน้อมถวายก๋านนมัสการกับหลวงป้อต้านพระครูสถิตเจติยารักษ์ วัดเจดีย์แม่ครัว กราบไหว้สาเหมือนกั๋นเน่อ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล สาธุเจ้า ฟังธรรมบรรยาย ฮับปอน อะหยังเนี่ย เย็นๆ จุ่มใจ๋ สาธุเจ้า เจริญปอนโยมแม่เน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครู สาธุเจ้า เจริญปอนน้องเจี๊ยบ อันนี้ต๋อนนี้ฟังจากในวังอยู่ วันพูกวันฮือจะบินแล้ว ติดปีกเตรียมพร้อมตี้จะบิน ขอบคุณเน่อ จ้วยก๋านจ้วยงานวัดได้ดี สร้างบารมีธรรม สาธุอนุโมทนาตวย เจริญปอนโยมแม่นวลสิริ หินเขียว กราบไหว้สาตุ๊ลุง สาธุ โยมแม่สุปราณี รูมา กราบไหว้สา สาธุเจ้า เจริญปอนโยมสมทรง สิทธิตา สาธุ ฟังอยู่เจ้า เตโจ ยาโม มีสาระความฮู้ดีเจ้า สาธุ ฮอมกั๋นทำตวยเหเน่อ ป้อเลี้ยงประเดิมมาละ 2,000 นะ มื้อนี้บ่ได้สักบาท อันนี้อู้เล่นบ่ได้ เจริญปอนโยมแม่ศรีนวล ชัยทองคำ ไหว้สาเจ้าตุ๊ลุงในวังเจ้า เกือบบ่ตันเจ้า ลุกขวายเนาะ เกือบบ่ตันนี่นะ เจริญปอนโยมอัญชลี คำกิติ สาธุเจ้า เจริญปอนโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สาครับผม ก่ำลังเดินตางไปน่านนะครับ สาธุ ฝากไหว้บารมีธรรมพระบรมธาตุเจ้าเจ้แห้งเต๊อะเน่อ พระธาตุเจ้าปี๋เกิดตุ๊ลุง ฝากยกมือไหว้ ถ้าบ่ได้ไปหั้นก็ยกมืออธิษฐานหื้อตุ๊ลุงตวย อ้อ ชีพจรลงเท้าเน่อ โยมตู่นะ อันนี้เปิ้นจะเป๋นสายบุญนำปาเอฟซีไปแอ่วหั้น ไปทำบุญตี้นี่ สาธุเน่อ อันนี้เป๋นตางเอฟซี ตางหน้าจอ กราบขอบพระคุณและขอบคุณทุกท่านตี้เป๋นก๋ำลังใจ๋ ต่อไป ไปตางสถานีวิทยุตางบ้าน เหลือเวลาแหมประมาณ 4-5 นาที ทดเวลา อ้าว ใผจะอู้ตวยตุ๊ลุง เช็คเรียบร้อย เปิดเรียบร้อย เข้ามาได้ 081 783 6540 อ้าว ใผจะฮ่วมทำบุญทรายกา เจดีย์กา อะหยังกา เข้ามาได้เน่อ ขอบคุณกะโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย เป๋นเจ้าภาพกั๋นเตสน์เตโจยาโมมา 20,000 บาท เออ 2,000 บาท อ้าว เจริญปอน มาแล้ว เจ้า เจ้า ไหว้สาครับ ไหว้สาครูบาต้านเจ้า ทุกวัดทุกวาเน่อ อันนี้อิ่มน้อยตวย นักศีลนักบุญตวย ร่ำบุญ ร่ำทำบุญตวยกั๋น โอ้ วันนี้บ่ลืมแล้วเนาะ วันนี้ เออ วันนี้บ่ลืมละ สาธุ เออ สาธุ มันถึงเวลาละ 60 ขึ้นไปแล้ว เปิ้นปลดเกษียณแล้วนะ ก็นั่นน่ะ ก่อนอย่าว่างเน่อ จะได้ปลดเกษียณสักวันแล้วนี่ ปลดเกษียณแล้ว สาธุ เดี๋ยว อยู่นั่งกิ๋นน้ำตา เดี๋ยวอย่าไปกิ๋น โอ้ เป๋นบุญกุศลของศรัทธาเอฟซีแล้ว เดี๋ยวหื้อป้อเลี้ยงจ่ายบำนาญจะปลดเกษียณละ โอ้ เตโจยาโมก็ม่วนจันตา ก็เสียงคนซื่อเนาะ นั่นน่ะ ถ้าอย่ามอกทัดพิชานั่นเนาะ เออ ก็ว่าจะชวนไปแอ่วต้าน้ำปิงว่าซั่นนะ แม่นหมดพญานาคก็มี เพราะว่าควายหลวงนี่โดนเขาตอกออกหัว ตึง เปิ้นป๋าเนี่ยก็ตึงบ่ปักมือ ก็เดี๋ยวมันจะงมบ่หินขว้างหมดเนาะ อ้าว สาธุ สาธุ อนุโมทนากับป้อเลี้ยงเน่อ ได้แถมสามลำนะครับ เอาตึงได้ใจ๊ไว้นะ แล้วแต่ท่านนะครับ เอา สาธุ อนุโมทนากับป้อเลี้ยงเน่อ สาธุ ขอบคุณกับโยมป้อเลี้ยงนะ ธนวัฒน์ นี่ก็ร่วมเป๋นเจ้าภาพทรายแหมสามลำ ขอบคุณเน่อ สักวันป้อเลี้ยงจะจวนจั๋นตาเน่อ จั๋นตา ทัดพิชาจะเป๋นจั๋นตานะ นี่ปากั๋นงมนะ วันนี้ห้อยไปอยู่ตวยเนาะ จ้วยกั๋นงมได้แล้วแบ่งกั๋นนะ สาธุ เจริญปอน สาธุเจ้า เจ้า ติจุยามโอดีเนาะ เจ้า แม่หยังเนี่ย แม่สมทรง สิทธิตา อ๋อ สมทรง สิทธิตา สาธุเน่อ เจ้า อนุโมทนา เจ้า ขอบคุณโยมแม่สมทรง สิทธิตา ร่องวัวแดง อ้าว สายต่อไป 0817836540 เอาโยมแม่จันดี ว่าจะดวย วันนี้บ่ลืมเปิดโทรศัพท์เนาะ บ่ลืมละ จ่มไปบ่โทรสักคน ก็มันแปลกนะว่า เอ๊ะ ปกติอย่างน้อยก็ต้องมีป้อเลี้ยง วันนี้ยังมืดตื้อๆ ไปแล้ว พอหมดเวลามาเปิดเป๋นว่าตั๋วบ่เปิดโทรศัพท์ เนี่ย หลายเตื้อเนอะ หลายแล้วนะ หลายแล้วนะ ก็ยังแม่เอานะ ส่งหื้อนะกะ แล้วเตื้อประเทศทำแว่นต๋ามีบนหา บอกโชเฟอร์ กูลืมแว่นต๋า เฮ้ย มันก็แหงน บอกกะท่านใส่ฮัลโหล เนี่ย มันเป๋นอย่างในคลิปนั่นน่ะ ตี้ไปหื้อเนี่ยจับพอดีเนาะ จับพอดี จะหลายเตื้อแล้วนะ มันจะเตื้อเดียวนะ แล้วเตื้อก็ใส่หั้น แล้วจะฟั่งไปเตศน์นี่นะ ก็เซาะหา มันมีตี้ไหนก็มีบนหัวหั้นน่ะ เนี่ย เจ้า แม่บุญนำนี่ เดี๋ยวจะโอนอันชอบใจติโจยาโมจะอันกั๋นทำ 500 เนี่ย ฮะ โอ้ หมาน ได้ 2,500 ละฮะ ของป้อเลี้ยง 2,000 อันนี้ได้ เจ้า ได้ 500 เอา ใผจะฮอม ผมได้สัก 10,000 ได้ดีฮะ กั๋นเนี่ย ค้างแหม 7,500 เน่อ อ่ะ จ้วยกั๋นเน่อ FC เดี๋ยวได้ 500 ของตี้อื่นเปิ้นยังฮอมก่อนละ ใผจะฮ่วมเน่อ ก๋องละร้อยละร้อย อันนี้บ่ฮอม ต๋ามใจ๋เนาะ มันจะมาต๋ามหน้าบุญเนี่ย แล้วแต่เปิ้นจะอินดูกั๋นเนาะ เจ้า ของป้อเลี้ยงนี่ได้กู้ก๋านนะ ก๋านละ 2,000 2,000 ถ้าเปลี่ยนเลี้ยงก็ได้ 2,000 สาธุนะแม่เน่อ นมัสการ อนุโมทนา สาธุ สาธุ ขอบคุณ อนุโมทนาบุญเน่อ โยมแม่จันดี วิสุทธินันท์ บอกว่าเตโจยาโมม่วน เลยประทับพระทัย ประทับใจ๋ ทำบุญปู๋จากัณฑ์ธรรม 500 ของป้อเลี้ยง 2,000 ได้ 2,500 แล้วอ่ะ ค้างแหม 7,500 เตโจยาโมกัณฑ์ธรรม เรื่องเตโจยาโมถวายตุ๊ลุง 10,000 โอ้ ถ้าจะม่วนเนาะ มันเกยมีนะ ได้เตศน์ธรรม ได้กัณฑ์ธรรมหมื่นนี่นะ ยกเว้นของป้อเลี้ยง ของป้อเลี้ยงนี่มีก่ะ ป้อเลี้ยงหื้อ แต่ญาติโยมศรัทธาเฮาตี้ฟังอะ ตุ๊ลุงจะบอกก็บอกอะ ต๋ามใจ๋ ใผจะฮอม 10 บาท 20 บาท เหมือนเฮาไปฟัง อันนี้ก็สุดแล้วแต่ ปู๋จาเสียง ปู๋จากัณฑ์ธรรมแต่ละวันละวัน อู้แต่พ่องเล่นพ่องเน่อ โอ้ อู้ไปอู้มาเวลาเลยแล้วเน่อ เลยเวลาเลยมา 2 นาทีแล้ว ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าญาติโยมไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่าน ขอบคุณอนุโมทนาโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพถวายตานทราย เจดีย์ทรายปี๋ใหม่ สามลำ 6,000 บาท เป๋นเจ้าภาพไม้ก๊ำสลี แหม 21 เล่ม 21 เล่มก็ 10,000 ก็ 500 หมื่นป๋ายเกือบ 20,000 ละ กัณฑ์ธรรมแหมเกือบ 20,000 ละ สาธุเน่อ อนุโมทนา ขอบคุณทุกท่านตี้ติดต๋าม หื้อก๋ำลังใจ๋ ฮับฟัง ฮับชม ทั้งภาพและเสียงก็ดี ทั้งสถานีก็ดี ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒัน